혼자 노는 친구들이네요. 저렇게 친구 없이 혼자 놀면 많이 외로울 텐데 우리가 도와줄까요? 어린이 친구, 무슨 책을 읽고 있어요? 우리나라 위인전을 읽고 있어요. 응? 이걸 다 읽고 나면 다른 나라 위인 전집을 모두 읽을 거예요. 독서도 좋지만 가끔 친구들과 어울려서 뛰어놀고 싶지 않아요? 친구들이요? 혼자 노는 게 좋아? 함께 놀면 옷도 더러워지고 다칠 텐데 싫어요? 이게 바로 제 친구예요. 이렇게 해서 우리 친구는 혼자 책만 읽게 되었어요. 눈 아파. 안경을 또 바꿔야 하나 봐. 그리고 친구들이 없으니까 너무 외롭다. 저런, 우리 친구에게 다시 한번 기회를 줄까요? 함께 놀고 싶다. 얘들아, 안녕? 나도 너희들과 함께 놀 수 있을까? 함께 놀자. 친구야, 또 아는 얘기 없어? 있지. 내가 읽은 책 중에 세상에서 제일 재밌는 이야기를 해줄게. 정말? 어서 들려줘. 알았어. 친구들하고 뛰어놀면서 책 얘기를 해주니까 너무 좋다. 어린이 친구, 어두운 방에 혼자 있으면 몸에 좋지 않아요. 하지만 전 항상 혼자인 거려. 같이 놀 오빠도 없고 동생도 없어요. 그럼 내가 친구들을 소개해 줄게요. 함께 놀고 싶어. 얘들아, 나도 함께 놀 수 있을까? 그럼 어서 와. 아빠 곰은 뚱뚱해, 엄마 곰은 날씬해, 애기 곰은 너무 귀여워, 으쓱 으쓱 잘한다. 너무 행복해. 내일은 친구들을 집으로 초대해서 같이 인형놀이 해야지. 열차 친구들, 기분이 어때요? 너무 즐거워요. 이제 혼자 놀지 않을 거예요. 우리도 새로운 친구들이 사귀어서 신나요.